관자는 말했습니다. 풀과 나무는 무리지어 자라고 새와 짐승은 끼리끼리 모이니 세상 모든 것은 저마다의 부류가 있다. 물건은 각기 그 종류를 따르는 법이다. 옛날 어느 깊은 산속에 커다란 정원을 가꾸며 사는 노인이 있었습니다. 정원에는 수많은 종류의 꽃과 나무가 심겨 있었지요. 따스한 봄바람이 불어오자 정원 한편에 있던 목련과 개나리가 화려하게 꽃망울을 터뜨렸습니다. 마을 사람들은 그 아름다운 봄꽃들을 보며 찬사를 아끼지 않았습니다. 그런데 정원 구석에 심겨있던 작은 국화 한 줄기는 봄이 지나고 여름이 올 때까지도 푸른 잎사귀만 틔울 뿐 도무지 꽃을 피울 기미를 보이지 않았습니다. 지나가던 이들이 국화를 보며 한마디씩 던졌습니다. 이 나무는 병이 들었거나 쓸모가 없는 모양이구려. 다른 꽃들은 벌써 화려하게 피었다가 졌는데 왜 이 녀석은 아무런 소식이 없소? 국화는 주변의 화려한 꽃들을 보며 조바심이 났고 꽃을 피우지 못하는 스스로를 자책하며 서글퍼했습니다. 그때 정원의 노인이 국화 곁으로 다가와 부드럽게 흙을 다독이며 말했습니다. 서운해하거나 부끄러워하지 말아라. 목련은 봄의 따스함을 사랑하여 봄에 피는 종류이고 너는 서늘한 가을바람과 서리를 견디며 피어나는 국화란다. 세상 모든 생명은 저마다 꽃을 피우는 고유한 계절과 무리가 따로 있단다. 내가 봄꽃의 속도를 따라 하려고 억지로 꽃망울을 터뜨리려 했다면 너는 가을의 그 고혹적인 향기를 영영 완성하지 못했을 게야. 조급해하지 말고 내 안의 계절을 믿고 기다리려무나. 마침내 찬바람이 불고 다른 모든 꽃이 시들어 낙엽이 될 때 정원 전체를 은은하고 짙은 향기로 가득 채운 것은 단단하게 내실을 다져온 황금빛 국화였습니다. 세월이 흘러 많은 사람들이 문득 주변을 돌아보며 깊은 허무함에 빠지곤 합니다. 내 친구는 벌써 이만큼 성공해서 은퇴했다는데 젊은 친구들은 벌써 저만큼 앞서가는데 나는 이 나이 먹도록 무얼 했나 하는 비교와 자책이 불쑥 찾아오지요. 세상이 말하는 조기 성공이라는 봄꽃의 기준에 나를 맞추다 보면 내 삶은 한없이 초라해 보이기 마련입니다. 관자가 던지는 이 대자연의 철학은 상처받은 우리의 어깨를 따뜻하게 안아줍니다. 세상 모든 존재에게는 저마다의 부류와 종류가 있고 그에 따른 나만의 계절이 따로 있습니다. 일찍 피는 봄꽃이 있으면 모진 비바람과 뜨거운 여름, 볕을 온몸으로 견뎌낸 뒤 가장 깊은 향기를 뿜어내는 가을의 국화 같은 인생도 있는 법입니다. 지금껏 살아오며 겪은 수많은 슬픔과 기쁨, 성공과 실패의 시간은 당신을 서서히 완성해온 여름의 햇살이었습니다. 다른 사람의 시계와 속도에 당신의 존엄한 삶을 비교하지 마세요. 당신의 인생은 지금 가장 성숙하고 아름다운 향기를 풍길 준비를 하는 찬란한 가을의 문턱에 와 있습니다. 오늘 밤은 조급함을 내려놓고 당신만의 계절이 가진 묵직한 깊이를 신뢰하며 편안하게 잠자리에 드시길 바랍니다. 노자는 말했습니다. 학문을 한다는 것은 매일 무언가를 채워넣고 더하는 것이지만 삶에 참된 지혜를 걷는다는 것은 매일 무언가를 덜어내고 비우는 것이다. 덜어내고 다시 덜어내어 억지스러움이 없는 자연스러운 상태에 이르러야 한다. 한 중년의 나그네가 가파른 인생의 고갯길을 오르고 있었습니다. 그의 등 뒤에는 커다란 자루를 메고 있었는데 그 안에는 그가 평생 살아가며 수집한 소중한 물건들이 가득 들어 있었지요. 젊은 날의 훈장, 버리지 못한 재물, 내가 누구보다 잘나야 한다는 자존심, 그리고 과거에 입은 상처와 배신의 기억들까지 하나도 버리지 않고 쟁여두었습니다. 언덕이 가팔라질수록 나그네의 숨은 턱 밑까지 차올랐고 다리는 천근만근 무거워졌습니다. 한 걸음만 더 디디면 척추가 부러질 것 같은 극심한 고통 속에서도 그는 자루 속 물건들을 잃어버릴까 봐 끈을 더 단단히 쥐어 잡았습니다. 그때 고개 정상에 앉아있던 한 지혜로운 노인이 그 모습을 보고 소리쳤습니다. 여보게, 그 무거운 자루를 그대로 맨 채로는 결코 이 높은 고개를 넘어 반대편의 아름다운 평야로 갈 수 없네. 왜 더 이상 쓸모없는 과거의 짐들을 그토록 바보같이 무겁게 짊어지고 올라오나?
살기 위해서 그리고 다음 여정을 가볍게 걷기 위해서는 지금 당장 그 자루의 지퍼를 열고 물건들을 하나씩 골짜기 아래로 던져버려야 하네. 나그네는 아까운 마음에 주저했지만 살아남기 위해 과감히 자존심의 돌덩이와 과거의 상처들을 골짜기 아래로 하나씩 떨어뜨렸습니다. 자루가 가벼워지자 거짓말처럼 허리가 펴졌고 시원한 산바람이 온몸을 감쌌습니다. 그는 비로소 미소를 지으며 가벼운 걸음으로 고개를 넘을 수 있었습니다. 인생의 전반전이 세상의 지식과 재물, 인맥을 내 안방에 더하고 채워 넣는 시기였다면 우리의 후반전은 내 영혼을 갉아먹는 해로운 집착들을 덜어내고 비우는 시기입니다. 여전히 더 많이 소유해야 해 남들에게 내 체면을 세워야 하며 무거운 자루를 꽉 쥐고 있으면 삶은 나날이 피로해지고 기분은 늘 신경질적으로 변하기 쉽습니다. 노자가 건네는 이 비움의 위로는 우리의 영혼에 깊은 휴식을 선물합니다. 나이가 든다는 것은 나약해지는 것이 아니라 불필요한 욕심과 타인의 시선이라는 짐을 과감하게 내려놓을 수 있는 진짜 당당한 자유를 얻는 과정입니다. 오늘 저녁에는 반드시 완벽한 어른이어야 한다는 강박, 과거의 영광에 대한 집착, 미래에 대한 막연한 불안의 짐들을 마음의 자루에서 과감히 덜어내보세요. 비우고 또 비워내어 내 마음이 텅 빈 방처럼 고요해질 때 그 빈자리에는 비로소 내일을 살아갈 순수한 평온함과 상서로운 기운이 가득 채워질 것입니다. 한비자는 말했습니다. 비록 나라에 아무리 훌륭한 법과 제도가 있을지라도 그것을 때에 맞게 유연하게 베풀어 쓰지 못한다면 결코 나라를 다스릴 수 없다. 한 나라의 국경을 지키는 늙은 장군이 있었습니다. 그는 젊은 시절 수많은 전투를 치르며 지형을 읽는 눈과 병사들의 마음을 다독이는 기막힌 위기관리 능력을 체득한 베테랑이었지요. 하지만 세월이 흘러 조정에 새파랗게 젊은 장수들이 대거 등용되자 늙은 장군은 심리적으로 위축되기 시작했습니다. 젊은 장수들은 최신 무기 이론과 화려한 전술 교범을 달달 외우며 노장군을 은근히 무시하곤 했기 때문입니다. 이제 내 시대는 끝났나 보. 저들의 화려한 최신 이론을 내가 어찌 따라가겠소. 장군은 자신의 오랜 경험이 담긴 보검을 칼집에 넣은 채 한숨을 쉬었습니다. 그러던 어느 날 이웃 나라가 쳐들어와 예측할 수 없는 기만 전술을 펼치기 시작했습니다. 책방에서 최신 교범만 외운 젊은 장수들은 당황하여 어쩔 줄 몰랐고 군대는 순식간에 붕괴 위기에 처했습니다. 바로 그때 노장군이 칼을 뽑아들고 말 위에 올랐습니다. 그는 화려한 이론을 읊지 않았습니다. 대신 그동안 수없이 현장에서 겪었던 직관으로 적의 심리를 정확히 꿰뚫었고 상황의 변화에 맞추어 유연하게 병력을 배치했습니다. 교과서진 규칙에 얽매이지 않고 현장의 실상에 맞게 자신의 노련한 연륜을 베풀어 쓴 것이지요. 결국 노장군의 유연한 지혜 덕분에 왕국은 거대한 위기를 넘기고 대승을 거둘 수 있었습니다. 한비자의 이 날카로운 실천 철학은 우리에게 엄청난 자부심과 용기를 북돋아줍니다. 아무리 화려한 최신 기술과 이론이 판을 쳐도 그것을 현장의 인심과 맥락에 맞게 유연하게 써먹는 연륜의 지혜가 없다면 아무런 쓸모가 없습니다. 젊은 세대들이 가진 것이 화려한 지식이라면 당신이 지난 수십 년 동안 거친 삶의 현장에서 몸으로 부딪히며 쌓아온 것은 세상 그 무엇과도 바꿀 수 없는 강력한 지혜와 직관입니다. 기계적인 기술은 며칠만 배우면 누구나 다룰 수 있습니다. 하지만 사람의 마음을 어루만지는 연륜, 위기 앞에서의 의연함, 오랜 세월 축적된 소통의 깊이는 결코 단기간에 흉내낼 수 없는 당신만의 독점적 자산입니다. 스스로를 뒤처진 사람이라 폄하하지 마세요. 당신이 가진 묵직한 연륜의 칼날을 믿고 내일 아침 당당하게 새로운 무대의 버튼을 눌러보시길 바랍니다. 관자는 말했습니다. 천하의 모든 물이 거부하지 않고 낮은 곳으로 흐르기에 결국 모든 계곡의 왕이 될 수 있다. 물이 이토록 강력한 것은 아래로 흐르며 결코 세상과 억지로 다투지 않기 때문이다. 깊은 바위를 뚫고 나온 작은 샘물 줄기가 바다를 향해 힘차게 흘러가고 있었습니다.
물줄기는 거칠 것 없이 전진했으나 얼마 못 가 커다란 바위벽과 진흙 더미에 가로막히게 되었습니다. 물줄기는 꽥꽥 소리를 지르며 바위와 정면으로 부딪혔습니다. 내가 가던 길이 맞으니 너는 당장 비켜라 하며 단단한 고집으로 맞서 싸웠지요. 하지만 부딪힐 때마다 물방울만 사방으로 튀어 흩어질 뿐 바위는 끄떡도 하지 않았습니다. 이대로 가다간 뜨거운 햇볕에 물이 모두 말라 버릴 위기였습니다. 그때 지나가던 바람이 물에게 나지막이 속삭였습니다. 물아, 왜 내 모양만을 고집하며 단단한 바위와 싸우려 하느냐? 너의 본질은 앞으로 나아가는 것이지 사각형이나 삼각형의 형태를 유지하는 것이 아니란다. 바위가 막아서면 부드럽게 모양을 바꾸어 아래로 우회하여 흐르려무나. 내가 스스로를 낮추고 유연해지는 순간 이 세상의 그 어떤 장애물도 너를 가두지 못할 것이다. 물줄기는 깨달음을 얻고 고집을 내려놓았습니다. 사각형 그릇 같은 웅덩이를 만나면 기꺼이 사각형이 되어 그곳을 가득 채웠고 둥근 계곡을 만나면 둥글게 몸을 말아 아래로 더 낮은 곳으로 유연하게 흘러갔습니다. 그렇게 세상의 흐름을 거스르지 않고 유연하게 형태를 바꾸며 전진한 물줄기는 결국 세상의 모든 물을 아우르는 거대한 고향, 바다에 도착하여 진정한 왕이 되었습니다. 새로운 것에 도전할 때 우리를 가장 위태롭게 만드는 것은 내가 왕년에 해봐서 아는데 세상이 틀렸고 내 방식이 맞아라며 단단하게 굳어버린 참나무 같은 고집입니다. 내 과거의 성공 방식만을 고집하며 새로운 시대의 변화와 정면으로 맞서 싸우려 하면 영혼은 상처 입고 쉽게 부러지게 됩니다. 관자가 전하는 이 물의 도전 철학은 우리에게 부드러운 승리의 비결을 가르쳐 줍니다. 형태를 고집하지 않는 부드러움이야말로 세상의 그 어떤 단단한 역경도 무력화시키는 가장 강력한 무기입니다. 새로운 낯선 문화가 나의 과거 기준과 맞지 않는다고 해서 밀어내거나 불평하지 마세요. 오히려 요즘 세상은 물처럼 이렇게 흘러가는구나라며 스스로를 낮추고 유연하게 그 흐름을 수용해 보는 것입니다. 형태를 바꾸어 흐를 수 있는 유연한 어른에게 세상은 대항하는 적이 아니라 나를 바다로 인도해주는 든든한 아군이 되어줄 것입니다. 내일 아침에는 고집의 옷을 벗고 물처럼 부드럽고 당당하게 세상을 향해 흘러가 보시길 바랍니다. 이제 가만히 눈을 지그시 감고 양손을 무릎 위에 편안히 올려놓은 채 몸의 힘을 탁 놓아버립니다. 고단했던 하루의 생각 소음들을 하나씩 끄며 고요한 호흡을 시작합니다. 당신은 지금까지 충분히 잘 살아왔고 수많은 폭풍우를 정면으로 받아내며 그 누구도 빼앗아 갈 수 없는 단단한 인생의 지혜를 축적해 왔습니다. 그 지나온 시간 자체가 이미 당신이 가진 가장 강력한 미천이자 찬란한 자산입니다. 오늘 밤은 당신의 어깨를 무겁게 짓누르던 과거의 후회와 세상의 기준들을 대하에 물을 비우듯 미련 없이 비워내고 깊고 평안한 휴식 속으로 침잠하시길 바랍니다. 내일 아침 눈을 뜰 때 당신은 내 안의 가을 계절을 신뢰하는 단단한 국화처럼 유연하게 경계를 넓혀가는 물줄기처럼 당당하고 힘차게 새로운 하루를 시작하게 될 것입니다. 편안하고 따뜻한 밤 되세요.